নিজ দায়িত্বে যাইবা বা নিজ দায়িত্বে আইবা। আর এনে কেউ অবুঝ নায়, বুঝছইন না নি? সারারও মোটামুটি মানে চাকরি ধরার বাদে তো যাইতরা সারা, এলাই তো আর কেউর কিছু বুঝাইন লাগতো নায়। নিজর বুঝে সব যাইতরা। হে কেউরে ফালাইয়া আইতা না, হে তাড়াহুড়া করতা না, বুঝছইন না নি? তাতে যারা জমিয়া যাইতরা ওখান থাকি 1-2 ঘন্টা লেট অইবো, আবার সারা জমিয়া আইন যাইন। কিতা? এতে কেউরর পরীক্ষা শেষ অওয়ার বাদে 2-2.5 ঘন্টা, 3 ঘন্টা অপেক্ষা করা লাগতে পারে। কেউরর আছে না, সকাল সিটিং পরীক্ষা শেষ অওয়ার বাদে তো এইন তো অপেক্ষা করতে লাগবো রাইত পর্যন্ত, বুঝছইন না নি? আর যদি কেউ আই যাও, তে দায়িত্ব অইলো গিয়া সবে ড্রাইভারর নাম্বার লইলিবায়, ড্রাইভাররে ফোন করি কইবা আমি আই গেছি, নাইলে তুমার কারণে হে বেটা আইয়া অনো 1 ঘন্টা অনো অপেক্ষা করতো, বুঝছো না নি? কেউ আই যাও যদি কুনু লাইন অই যায়, কমসে কম ড্রাইভাররে ইনফর্ম করি আই যায়। ঠিক আছে না নি? আমরা ড্রাইভার ভাইরে কই রে, তুমিও কপি ওগু একটা তুমার টাইম থাকো, বুঝছো নি? ও কপি দেখি দেখি কেউরে তুমি ছাড়িয়া আইতে পারতা না, তুমার গাড়িত কে কে আছে, সবরে তুমি আবার লইয়া আইতে লাগবে। আর তুমি যাইবা গিয়া একদম সোনাবাড়ি ঘাট যেইন থাকবা লাস্ট, একজনও তখন যদি তুমি তারে লইয়া যাইবা, কারণ আমরা এই থাকি বরাক কণ্ঠ থাকি, বরাক কণ্ঠ থাকি আমরা যেটা কইয়া দিমু, ওগু ফাইনাল থাকবো, বুঝছো না নি? একজন থাকবে যদি তারে নিয়া দিবা আর এরে লইয়া আইবা। তুমি লাস্ট অফিসো গাড়ি থাকি দিলা, যেইন লাস্ট পরীক্ষাত আছইন। আর পরীক্ষা শেষ অওয়ার বাদে হেনরে লইয়া আই গেলে, আইতে সময় পথ থাকি রাস্তা থাকি উঠে উঠে লইয়া আই গেলে সারারে, বুঝছো না নি? আপনার নাম মোস্তফা নি? মোস্তফা কে? মোস্তফা। আচ্ছা, ঠিক আছে, আপনি অনু কোনো সময় যার আপনারা 2 মিনিটের ভিতরে গাড়ি ছাড়ি দিবেন। কওয়ার সময় তো নাই। তুমি একজন নাই নি? আগে দিয়ে আসেন, আরো আসেন। কইলা, কইলা, লেট হয়ে যাচ্ছে। যে আমরা বরাক কণ্ঠর ব্যবস্থাপনা, আমরা অ্যাডভোকেট আব্দুল সবুর তাপাদার সাহেবর সহযোগিতায় ব্যবস্থা করা হয়েছে আর কি, যাওয়ার লাগিয়া। তো তান লাগি দোয়া করবা, তাইন বর্তমানে লন্ডন আছইন, কিছুদিনের ভিতরে তাইন বাড়িত আইবা। আর আমরা কিতা কইতাম, যাউক্কা আপনারা বালাবালি, আল্লাহর হাওলা, বালাভাবে পরীক্ষা দেউক্কা। আর আমরা সামান্য আপনাইনতর নাস্তার ব্যবস্থা করছি, ওখানে ওটা আতো দিয়া দিলাইমু, আপনারা লইয়া যাইবা গিয়া ওটা। নিজ দায়িত্বে যাইবা বা নিজ দায়িত্বে আইবা, আর এনে কেউ অবুঝ নায়, বুঝছইন না নি? সারারও মোটামুটি মানে চাকরি ধরার বাদে তো যাইতরা সারা, এলাই তো আর কেউর কিছু বুঝাইন লাগতো নায়। নিজর বুঝে সব যাইতরা, হে কেউরে ফালাইয়া আইতা না, হে তাড়াহুড়া করতা না, বুঝছইন না নি? তাতে যারা জমিয়া যাইতরা ওখান থাকি 1-2 ঘন্টা লেট অইবো, আবার সারা জমিয়া আইন যাইন, খুশি লাগবো জিনিসটা। আইয়া সব জাগাত পৌঁছইন যদি, এরপরে আমরারে একটা কল দিবা, নিশ্চয় আমরার নম্বর আছে সবর কাছে, যে আমরা এ পৌঁছিছি, ওটা জানাইবা, ওটা অনুরোধ থাকলো। এক গাড়ি যদি মনে করেন 16 জন থাকইন, আইতে সময় যদি আপনাইনতর লাগি আমরা 15 জন অই গেছি, একজন মিসিং থাকইন যদি, বাকি 15 জনর দায়িত্ব অইলো গিয়া যেন বাকি এইন কিলা মিসিং করছইন, কানো নামাইয়া দেওয়া অইছে, খবর করিয়া সবরে লইয়া আইতা, বুঝছইন না নি? কারণ যেহেতু ইখানো গার্জিয়ান লগে কেউ যাইতরা না, গতিকে আপনারাও মনে করবা একজন আরো জনর গার্জিয়ান। গাড়ি আর ছাড়ি দিন, সারা উঠি যেন, ওনে তোমার কপি। সামনের গাড়ি ভুলে গেছি না দাদা। কাটানো গাত লইলো, কাটানো গাত লইলো। কাটানো গাত লইয়া তো পুরা একদম দিয়া দিয়া আই দিবা। রিয়াজে কলার গাত লইলো। রিয়াজে গাত লইস না। আবুল, পরীক্ষাত যারায় নি? আমিও পরীক্ষাত যাইয়ার, আপনারা দোয়া করবা, খাস করি আমার লগে, বাদে আরো মানুষ লইয়া যাইয়ার, সবর লগে দোয়া করবা, আর খাস করি আমার লগে করবা, কিতার লাগি আমার দাবি আছে আপনাদের। না, আর দিলে এবার তুমি কি? এরে। অনো, কোনটা? ওইছে নি ভাই, বিস্কুট হইছে নি? অনো, এরে। কলা দিয়া রাখো। ও আছে। ভিউয়ার্স, এখন বাজের 3টা 52। তো অফিসে সব রেডি অই গেছইন, গাড়িও রেডি অই গেছে। তো যাইতে যাইতে তো আজকে সকাল অই যাইবো, আর সকালে একটা নাস্তার প্রয়োজন। তো মোটামুটি একটা নাস্তার ব্যবস্থা করছি আমরা, এই কলা, বিস্কুট, পানি, ওগুলা। তো ওগুলা দেওয়া অর সবরে। তো ওগুলা দেওয়ার পরে মোটামুটি গাড়ি ছাড়ি দিব। আর আজকে তো আর মোটামুটি রাত্রে 3টা 53, মোটামুটি 4টার সময় ছাড়ি দিব অলমোস্ট। সকাল 6টা, সাড়ে 6টার ভিতরে তো পৌঁছিতে লাগে। দোয়া করবা যারা পরীক্ষাত যাইতরা, এরার লাগিয়া আর আমরার লাগিয়া।